여러분 반갑습니다. 반갑습니다. 말하기가 죄송스러울 만큼 여기저기서 뇌에 피해, 동에 피해, 좀 좋지 않는 소식들이 많이 들려오는데요. 어떡하겠어요. 그래도 마음을 추스리고 사람보다 더 중요한 건 없습니다. 내 마음을 다잡고 또 새롭게 또 사람은 살게 돼 있잖아요. 새롭게 또새 마음으로 또 다시 툴툴 털고 또 하나의 큰 경험, 아픈 경험이지만 큰 경험으로 삼고 털고 또 새로운 예쁜 이들과 예쁜 아이들과 내 마음을 가다듬을 수 있었으면 좋겠어요. 저도 김장하고 주말에 눈꽃 뜰새 없이 바쁘고 힘들게 지내다가 동생네 또 김치 좀 갖다 주면서 오랜만에 이 아이들 얼굴 보는데 참 반갑기도 하고 미안하기도 하고 그러네요. 이렇게 내팽개 쳐두고 실내도 들여놓고는 제가 처음 와서 보니까 이 사람 없는 빈집에서 그냥 꿋꿋하게 잘 지내주고 있네요. 냉해도 안 있고 그냥 이 추위에 그렇게 약한 장미허브마저도 이렇게 잘 지내주고 있어서 감사하고 고맙네요. 이렇게 삽목해서 키운 갈랑코에 갈란디바들이 이렇게 또 얼마 있지 않으면 꽃을 피워줄 것 같아요. 벌레가 먹었는지 잎이 쪼글쪼글해졌네요. 이거 사마귀 알지? 있는 아이. 겨울 동안만 여기 지내다가 봄에 부화하기 전에 바깥으로 보내주면 되겠죠. 조금 겁이 납니다. 너무 사마귀 부화하는 그 아가들이 너무 많더라고요. 그래서 조금 걱정되긴 한데, 이렇게 잘 지내고 있네요. 염자를 꽉 붙잡고. 저희 집에 염자가 참 여러 개 있지만, 이 아이만큼 관심 받는 아이도 없다 싶어요. 잘 지내고 있어서 다행이네요. 부형도 워낙 힘이 없어서 제가 다 잘라서 꽂아놨는데, 나름대로 잘 지내주고 있어요. 색감도 예쁘게 내주고. 아이들이 그냥 힘들어도 잘 지내고 있네요. 바짝 마른 아이들, 여기 따뜻할 때 물도 조금만 주고 가야 되겠어요. 창문 활짝 열고, 오랜만에 신선한 공기도 좀 쐬어주고, 그러고 가야 될것 같습니다. 이 당인도 애기 데리고 잘 지내고 있었네요. 이 추운 데서. 살짝이만 물맛만 보여주고 갈 예정이에요. 하엽이 막 바스락바스락 소리가 납니다. 아이고, 이쁘게 지내주고 있네. 이 염자들 색감도 너무 곱게, 이 추운 와중에. 아이고, 꺾어 꽂아놓은 아이. 화제입니다. 천대장 속눈썹 잘 지내고 있네요. 을려심이에요. 이렇게 장미허브들, 이렇게. 선택된 아이들이에요. 그나마 이 아이들은 밖에서, 나머지 아이들은 밖에서 그냥 고스란히 썰이 맞고 같이요. 그래서 그나마 이렇게 아이들 잘 지내주고 있어서 감사하네요. 아이고, 제가 좋아하는 백봉입니다. 근데 얼굴이 얼큰이가 쪼그매지고 이 라우리도 그래도 잘 지내주고 있네요. 이뻐지고 안 이뻐지고를 떠나서 그냥 겨울 동안 잘 지내주면 또 봄이 되면 또 살아 있어야 이뻐질 기회도 생기고 그러는 거죠. 모두 좀 피해 없이 이 겨울을 잘 지냈으면 좋겠어요. 여름에 비바람 견디고 또 겨울에 추워서 또 이렇게 추위를 피하고 이런 고비고비를 넘기면서 지내는 식물의 세계나 사람 사는 거나 다 비슷한 것 같아요. 죽을 것 같은 그 힘든 순간도 다 지나가잖아요. 조금 참고 이겨내다 보면 또 웃고 즐기고 행복해할 그런 날들이 오겠죠. 지금 힘들고 슬픔에 잠겨 있는 분들 용기 내셨으면 좋겠습니다. 저도 조금 피곤하고 힘든 가운데 있지만 또이 아이들 보면서 또 힘을 냅니다. 여러분들 힘내시고요. 추운 겨울이 있어야 따뜻한 봄도 느끼잖아요. 우리 또 찌질이라고 집에도
안 데려가. 이런 아이들이지만, 엄마의 손길을 기다리는 아이들이었잖아요. 힘들고 어려운 일 겪으시는 분들, 용기 내시고 또 남은 아이들 잘 보살펴 줬으면 좋겠습니다. 사람이 우선입니다. 먼저 건강 잘 챙기시기 바랄게요. 감사합니다. 다음에 또 뵐게요.